ఇక్కడైతే కోతులు ఎక్కువగా ఉన్నాయి, మీరు చూడొచ్చు. ఆలయం అంతా కూడా థిక్ ఫారెస్ట్లో ఉంటుంది. ఫ్రెండ్స్, పైనుంచి చూడండి, వాటర్ పడుతుంది కొండల పైనుంచి. అంటే మనం దాదాపు వాటర్ ఫాల్స్కి దగ్గరికి చేరుకున్నాం అన్నమాట. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ కోనసీమ కబుర్లు. ఈరోజు మీకు ఒక అందమైన జలపాతాన్ని చూపించబోతున్నాను. ఇది తిరుపతి పట్టణానికి సుమారు 50 కిలోమీటర్ల దూరంలో ఉంటుంది. అదే తలకోన వాటర్ ఫాల్స్. తలకోన అడవుల్లో ఎత్తైన కొండల నుంచి జాలువారే ఈ జలపాతాన్ని చూడడానికి 2 కళ్ళు చాలవు. అందుకే మనం ఆలస్యం లేకుండా వెళ్ళి చూసి వచ్చేద్దాం. ఓకేనా, రండి. గతంలో చిత్తూరు జిల్లాలో ఉండే ఈ ప్రాంతం ప్రస్తుతం జిల్లాల పునర్విభజన తర్వాత తిరుపతి జిల్లాలోకి వచ్చింది. తిరుపతి జిల్లా ఎర్రావారిపాలెం మండలంలో ఉన్న నెరబైలుకు దగ్గరలో ఈ వాటర్ ఫాల్స్ ఉంటుంది. దీన్నే తలకోన వాటర్ ఫాల్స్ అని పిలుస్తారు. మనం ప్రస్తుతం బాక్రాపేటకు చేరుకున్నాం. ఇక్కడి నుంచి తలకోన 23 కిలోమీటర్లు. మీరు చూడొచ్చు, ఇక్కడ ఒక ముఖద్వారం కూడా ఏర్పాటు చేశారు. ఈ తలకోన ప్రాంతంలో అందమైన జలపాతంతో పాటు ఎంతో ప్రఖ్యాతిగాంచిన శ్రీ సిద్ధేశ్వర స్వామి, సిద్ధేశ్వరి అమ్మవార్ల ఆలయం కూడా ఉంటుంది. ఈ ఆలయాన్ని దర్శించుకున్న తర్వాతే మనం వాటర్ ఫాల్స్కి వెళ్తాం. ఎందుకంటే ఆలయానికి వాటర్ ఫాల్స్కి మధ్య 2 కిలోమీటర్ల దూరం ఉంటుంది. ఇదే మా కారులో తలకోన వెళ్తున్నాం. బాక్రాపేట నుంచి కొంత దూరం వచ్చాక ఒక మలుపు వచ్చింది. ఇక్కడ మనకి ఒక బోర్డు కూడా ఉంది, శ్రీ తలకోన సిద్ధేశ్వర స్వామివారి ఆలయం పేరుతో. ఇక్కడ నుంచి రైట్ టర్న్ తీసుకుని సుమారు 17 కిలోమీటర్ల దూరం వెళ్తే తలకోన వాటర్ ఫాల్స్ వద్దకు చేరుకోవచ్చు. ఇక్కడికి ఇంకా 3 కిలోమీటర్ల దూరంలో ఉంది తలకోన వాటర్ ఫాల్స్. ఓకే, ఇక్కడ ఏనుగు తలలతో ఒక ముఖద్వారం ఏర్పాటు చేశారు అటవీ శాఖ వారు. కారణం ఏమైంటుందని తెలీదు. లోపల ఏనుగులు ఉంటాయా లేదా ఏదైనా ఒక గ్రామానికి వెళ్ళడానికి ఇక్కడ ఈ ముఖద్వారం ఏర్పాటు చేశారన్నది తెలీదు. ఇంకా ఇక్కడ నుంచి 3 కిలోమీటర్ల దూరం ఉంది తలకోన వాటర్ ఫాల్స్. ఇంకా దూరంగా ఒక ముఖద్వారం కూడా కనిపిస్తుంది. నాకు తెలిసి ఇదే ఆఖరి ముఖద్వారం అయ్యుండొచ్చు. అవును, నిజమే, తలకోన బోర్డు కూడా చూడొచ్చు. మీరు తలకోన చేరుకున్నాం. ఇంకా సేపట్లో మనం అందమైన వాటర్ ఫాల్స్ అలాగే సిద్ధేశ్వర స్వామి వారి ఆలయాన్ని కూడా చూడవచ్చు. ఆలయం వద్దకైతే చేరుకున్నాం, మీకు దూరంగా కనిపిస్తుంది. టూరిస్ట్ బస్సులు, కార్లు కూడా కనిపిస్తున్నాయి. తిరుపతి తిరుమల దర్శనాల కోసం వచ్చిన వాళ్ళు ఎక్కువ మంది ఈ ప్రాంతానికి వస్తూ ఉంటారు. అందుకే ఇది పర్యాటక ప్రాంతంగా కూడా విరాజిల్లుతుందన్నమాట. వాటర్ ఫాల్స్కి వెళ్ళే ముందు స్వామివారిని దర్శించుకుని తర్వాత వాటర్ ఫాల్స్కి వెళ్దాం. ఇక్కడి నుంచి ఇంకా సుమారు 2 కిలోమీటర్ల దూరంలో వాటర్ ఫాల్స్ ఉంటుంది. ఈ వాటర్ ఫాల్స్ చూడాలనుకునే వాళ్ళు ఉదయం పూట వస్తేనే బాగుంటుంది. ఎందుకంటే సాయంత్రం 4:30 తర్వాత ఈ జలపాతం దగ్గరికి వెళ్ళడానికి పర్మిషన్ ఇవ్వరన్నమాట. ఫ్రెండ్స్, తలకోనలో ముందుగా శ్రీ సిద్ధేశ్వర స్వామి వారి ఆలయం ఉంటుంది. ఈ స్వామిని దర్శించుకున్న తర్వాతే వాటర్ ఫాల్స్కి వెళ్ళాలి. ఇక్కడ నుంచి సుమారు 2 కిలోమీటర్ల దూరంలో వాటర్ ఫాల్స్ ఉంటుంది అనమాట. మనం స్వామివారి దర్శనం అయితే అయిపోయింది. నెక్స్ట్ మనం వాటర్ ఫాల్స్కి వెళ్దాం. ఓకేనా, రండి. ఇక్కడైతే కోతులు ఎక్కువగా ఉన్నాయి, మీరు చూడొచ్చు. ఆలయం అంతా కూడా థిక్ ఫారెస్ట్లో ఉంటుంది. చిత్తూరు జిల్లా ఎర్రావారిపాలెం మండలం నెరబైలు గ్రామంలో ఈ తలకోన శ్రీ సిద్ధేశ్వర స్వామి వారి దేవస్థానం ఉంటుంది. ఇక్కడ కాటేజీలు, కళ్యాణ కట్ట ఇంకా చాలా ఉన్నాయి. ఇక్కడ నుంచి ఇలాగే మనం లోపలికి 2 కిలోమీటర్లు వెళ్ళాలి. రాత్రికి ఇక్కడ బస చేయాలనుకునే వారి కోసం టీటీడీ ఆధ్వర్యంలో 2 గెస్ట్ హౌస్లు నిర్వహిస్తున్నారు. ఇందులో 12 గదులు ఉంటాయి. వాటిని మనం అద్దెకు తీసుకోవచ్చు.
ముందుగా మనం ఆర్డర్ చేసుకుంటే ఇక్కడ అటవీశాఖ అధికారులు శాకాహారం మాంసాహారం ఏది కావాలంటే అది భోజనాలు ఏర్పాటు చేస్తారు. దూరంగా గేటు కనిపిస్తుంది చూడండి. సాయంత్రం 4:30 గంటల తర్వాత ఆ గేటుని మూసేస్తారు. జలపాతం వద్దకు వెళ్ళడానికి పర్మిషన్ ఇవ్వరన్నమాట. అలాగే ఒక విషయం చెప్పడం మర్చాను. మనకి తలకోనకి దగ్గరలో ఉండగా ఒక చెక్ పోస్ట్ వస్తుంది. అక్కడ మనం కారుకి 100 రూపాయలు చెల్లించాలి. ఇప్పుడు మమ్మల్ని ఆ మహిళ అదే అడుగుతుంది, మీరు 100 రూపాయలు టోకెన్ తీసుకున్నారా అని చెప్పేసి. మనం చెల్లించేసాం కాబట్టి ముందుకు వెళ్ళిపోవచ్చు. ఈ తలకోన ప్రాంతానికి రావాలంటే తిరుపతి నుంచి పీలేరు నుంచి కూడా ఏపీఎస్ఆర్టీసీ బస్సు సౌకర్యం ఉంది. పీలేరు నుంచి 50 కిలోమీటర్లు, తిరుపతి నుంచి 49 కిలోమీటర్ల దూరంలోనూ ఈ తలకోన ప్రాంతం ఉంటుంది. తిరుపతి బస్ స్టాండ్ నుంచి ప్రతిరోజు ఉదయం 7 గంటలకు నేరుగా తలకోనకి బస్సు వస్తుంది. మళ్ళీ తలకోన నుంచి తిరుపతికి సాయంత్రం 4 గంటలకు ఇదే బస్సు బయలుదేరుతుంది అనమాట. అలా నేరుగా బస్సు దొరకని వాళ్ళు ఏం చేయాలంటే తిరుపతి నుంచి పీలేరు వెళ్ళే బస్సు ఎక్కి బాక్రాపేట దగ్గర దిగాలి. అక్కడ నుంచి 23 కిలోమీటర్ల దూరంలో ఆటో ద్వారా నెరబైలు మార్గంలో ప్రయాణం చేస్తే తలకోన వద్దకు చేరుకోవచ్చు. బాక్రాపేట నుంచి అయితే నిత్యం ప్రైవేటు వాహనాలు అందుబాటులో ఉంటాయి. బాక్రాపేట బస్ స్టాండ్ నుంచి రోజుకు 2 బస్సులు మాత్రమే తిరుగుతాయి. చూడండి, అడవి గీదలు ఏమైనా కంగారు పడ్డాను, ఈ మామూలు పశువులే. ఇకపోతే మనకు ముందుకెళ్దాం. ఈ తలకోన అటవీ ప్రాంతంలో ఎన్నో రకాల ఔషధ గుణాలున్న వృక్షాలు ఉన్నాయి. అలాగే మంచి కలప వచ్చే వృక్షాలు కూడా ఎక్కువగా ఉంటాయి ఇక్కడ. అంటే మద్ది, చందనం, ఎర్రచందనం లాంటి విలువైన వృక్షాలు కూడా అధికంగా ఉంటాయి. అడవి కోళ్ళు, నెమళ్ళు, దేవాంగ పిల్లులు, ఎలుగుబంట్లు, ముచ్చుకూతులు వంటి జంతువులు కూడా ఈ అటవీ ప్రాంతంలో ఉంటాయి. పచ్చదనంతో ఈ తలకోన అటవీ ప్రాంతం ప్రకృతి రమణీయత ఉట్టుపడుతూ ఉంటుంది. అందుకే చాలా సినిమాల షూటింగ్లు కూడా ఇక్కడ జరిగాయి. అంతేకాకుండా కొంతమంది ఔత్సాహికులు ఈ కొండల మీదుగా ట్రెక్కింగ్ చేయడానికి ఇష్టపడుతుంటారు. ఎందుకంటే వాళ్ళకి మంచి థ్రిల్ ఇవ్వాలంటే ఈ పచ్చదనం అందాలు ఉన్న అటవీ ప్రాంతం అయితే చాలా బాగుంటుంది. అందుకే ఇక్కడికి వచ్చి ట్రెక్కింగ్ చేస్తూ ఉంటారు. రకరకాల విషసర్పాలు కూడా ఇక్కడ ఉంటాయి. అందుకేనేమో మనం మార్గ మధ్యలో అక్కడక్కడ ఇలాంటి సహజ సిద్ధమైన పుట్టలు కనిపిస్తున్నాయి. అంతేకాకుండా ఈ ప్రకృతిని, పక్షుల్ని, జంతువులను చూడటానికి అటవీ శాఖ వాళ్ళు ఇక్కడ వాచ్ టవర్లు ఏర్పాటు చేశారు. ఆ వాచ్ టవర్లు ఎక్కి చుట్టుపక్కల ప్రాంతాలను మనం చూడొచ్చు అనమాట. దట్టమైన అటవీ ప్రాంతంలో పచ్చటి అందాల మధ్య కారు ప్రయాణం చాలా ఆహ్లాదాన్ని కలిగిస్తుంది. ఇలాంటి ప్రయాణం తప్పకుండా చేయాలి. ఈ అందాల మధ్య జలపాతం అంటే ఇంకెంత అందంగా ఉంటుందో. ఇంకా దగ్గరలో ఉన్నాం మన వాటర్ ఫాల్స్కి. ఇదిగో వచ్చేసాం. ఇక్కడ కూడా ఒక పుట్ట కనిపిస్తుంది. దూరంగా వాహనాలు కనిపిస్తున్నాయి. అంటే మనం వాటర్ ఫాల్స్ దగ్గరికి వచ్చేసినట్టే. ఇక్కడికి పర్యాటకులు పెద్ద ఎత్తున తరలి వస్తుంటారు. కార్తీక మాసంలో అయితే ఫుల్ బిజీగా ఉంటుందంట ఈ ప్రాంతం. ఇక్కడికి పర్యాటకులు వచ్చారు. పర్యాటకులు వచ్చిన వాహనాలు ఇవి. అంటే మనం దాదాపు వాటర్ ఫాల్స్ వద్దకు చేరుకున్నాం అన్నమాట. అందమైన అడవి ప్రాంతం, దట్టమైన అటవీ ప్రాంతంలో అందాల వాటర్ ఫాల్స్. మనం అడవి మధ్యలో ఉన్నాం. చుట్టూ చూడొచ్చు, ఎత్తైన వృక్షాలు మధ్యలో ఉన్నాం. ఈ ప్రాంతం చూడడానికి ఎంత బాగుందో చూడండి. ఇలాంటి ప్రాంతంలో అసలు మనకి టైం తెలియదు ఇలాంటి ప్రాంతానికి వస్తే. ఫ్రెండ్స్, మనం తలకోన వాటర్ ఫాల్స్ వద్దకు అయితే చేరుకున్నాం. ఇటు లోపలికి వెళ్తే వాటర్ ఫాల్స్ కనిపిస్తుంది. ఓకేనా? కుర్రోళ్ళు తెగ గోల చేస్తున్నారు, మీరు చూడొచ్చు. ఇక్కడ కూడా కోతులు ఫుల్గా ఉన్నాయి. ఎక్కడ చూసినా కోతులే. మన చేతుల్లో ఏమైనా ఉంటే లాక్కుపోతున్నాయి. వాటర్ ఫాల్స్ నుంచి వచ్చిన నీళ్లు ఇలా ఇక్కడి నుంచి ఇలా వాగులా ప్రవహిస్తుంటాయి. ఇక్కడ కూడా కొంతమంది స్నానాలు చేస్తున్నారు. ఇక్కడ నుంచి మనం అంతా కూడా పైకి ఎక్కాల్సి ఉంటుంది. మెట్లు ఉన్నాయి. మన ఓపిక.
సుమారు 1 కిలోమీటర్ దూరం నడిస్తే మనకి ఎత్తైన జలపాతాన్ని చూడొచ్చు అనమాట. ఇక్కడ నుంచి ఇంకా కిలోమీటర్ నడవాలంటే ఫ్రెండ్స్, మరి అందమైన జలపాతం చూడాలంటే కొంచెం కష్టపడాలి కదా, తప్పదు వెళ్దాం. అయితే ఇది థిక్ ఫారెస్ట్, ఆంధ్రప్రదేశ్ ప్రభుత్వం అటవీ శాఖ. ఇక్కడ ఎవరో అమ్మవారి గుడి ఉంది, చిన్న గుడి, ఏ దేవతో తెలియదు కానీ మహిళలు ఇక్కడ పూజలు చేస్తున్నారు. ఈ వాటర్ ఫాల్స్కి వెళ్ళే మార్గం అయితే బాగానే ఉంది, మెట్లు ఉన్నాయి, రాళ్ళు రప్పలతో అయితే లేదు. అయితే పైకి ఎక్కడం కదా కొంచెం ఆయాసం వస్తుంది. గలగల పారుతున్న సెలయేరులా. పైకి వెళ్ళే దారిలో మాకు ఈ మహిళ కనిపించింది. సంథింగ్ ఏదో వ్యాధితో బాధపడుతున్నట్టు ఉంది. భిక్షాటం చేసుకుంటూ జీవనం సాగిస్తుంది పాపం. దారి అయితే మాత్రం మంచి థ్రిల్లింగ్గా ఉంది, ఎక్సలెంట్, సాహస యాత్ర మాదిరిగా ఉంది. ఆయాసం వస్తుంది. ఒకసారి ఈ కింద చూడండి ఫ్రెండ్స్, ఆ రాళ్ళు, లోయలో ఎక్సలెంట్ వ్యూ. నాకు తెలిసి ఈ కార్తీక మాసంలో పర్యాటకులు ఈ ప్రదేశానికి బాగా పెరుగుతారు. ఎందుకంటే ఈ వాటర్ ఫాల్స్ ముందే ప్రఖ్యాతిగాంచిన శ్రీ సిద్ధేశ్వర స్వామి వారి ఆలయం ఉంది. ఒకవైపు స్వామివారిని దర్శించుకోవచ్చు, అలాగే విహారయాత్ర మాదిరిగా ఈ వాటర్ ఫాల్స్ని ఎంజాయ్ చేయొచ్చు. ఆయాసం అయితే వస్తుంది ఫ్రెండ్స్. ట్రెక్కింగ్ స్టేజెస్ ఉండిపోవాలి. సమయం సుమారు సాయంత్రం 4 గంటలు అవుతుంది. చుట్టూ అయితే చల్లగానే ఉంది వాతావరణం. వాటర్ శబ్దం వినిపిస్తుంది. దగ్గరికి చేరుకున్నాం అనుకుంటాను వాటర్ ఫాల్స్. ఈ ప్రాంతానికి తలకోన అనే పేరు ఎలా వచ్చిందంటే, ఈ ప్రాంతం అంతా కూడా శేషాచల కొండల పర్వత శ్రేణులు అనమాట. ఇవన్నీ కూడా ఈ పర్వత శ్రేణుల్లో మొదట్లో అంటే తలభాగంలో ఉంది కాబట్టి ఈ తలకోన అని పేరు వచ్చింది ఈ ప్రాంతానికి. ఇకపోతే మధ్య భాగంలో తిరుమల క్షేత్రం ఉంటుంది అనమాట. ఈ శేషాచలం కొండల్లో మధ్య భాగంలో తిరుమల వెంకటేశ్వర స్వామి వారి ఆలయ ప్రాంతం ఉంటుంది. ఈ శేషాచలం కొండలో శివారులో శ్రీకాళహస్తి ప్రాంతం ఉంటుందట. ఇదనమాట మొత్తం ఈ ప్రాంతం గురించి విశేషాలు. ఫ్రెండ్స్, పైనుంచి చూడండి వాటర్ పడుతుంది కొండల పైనుంచి. అంటే మనం దాదాపు వాటర్ ఫాల్స్కి దగ్గరికి చేరుకున్నాం అన్నమాట. అర్థమైపోతుంది కదా. ఫ్రెండ్స్, ఒక్క విషయం, ఎంత థిక్ ఫారెస్ట్లో ఉన్నప్పటికీ వే అయితే చాలా బాగుంది. నడవడానికి ఎక్కడ ఇబ్బంది లేదు. రోడ్డు ఉంది, నడిచి ఓపిక ఉండాలి, కానీ చాలా నీట్గా ఉంది రోడ్డు కూడా. సిగ్నల్ ఉంది.
ఇక్కడ ఫోన్ సిగ్నల్స్ అయితే లేవు, అప్పుడప్పుడు ఒక్కొక్క పాయింట్ వస్తూ పోతూ ఉంది. ఎందుకంటే దట్టమైన కేకారణ్యంలో ఉన్న వాటర్ ఫాల్స్ కదా, ఇక్కడ సిగ్నల్స్ ఉండవు. మీకు వాటర్ శబ్దం వినిపిస్తుంది అనుకుంటాను. హలో, ఈ గుండా వెళ్తుంది వాగు. వాటర్ శబ్దం మెల్లగా పెరుగుతుంది. చాలా ఎత్తైన కొండ నుంచి పడుతుంది వాటర్. ఇప్పుడైతే పాడైంది రోడ్డు, జాగ్రత్తగా రావాలి. ఓకే ఫ్రెండ్స్, ఇప్పుడిప్పుడు అని ఎదురు చూసిన జలపాతం వద్దకు వచ్చేసాం. మీరు ఇప్పుడు చూడవచ్చు. మీరు 1 2 3 ఇంకా పైకి కూడా ఉంది. నేను అక్కడ దగ్గరికి వెళ్ళి చూపిస్తాను. అక్కడ పై నుంచి వాటర్ పడుతుంది. ఇక్కడ పర్యాటకులు కొంతమంది స్నానాలు కూడా చేస్తున్నారు. మనం దగ్గరికి వెళ్ళి చూద్దాం. చాలా పైనుంచి పడుతుంది వాటర్. पड़े थे ना क्या जाते टाइप होना आपका आएगा ना क्या ऊपर जाने बच्चे क्या ऊपर नहीं किया मैं नीचे नहीं जा रहा क्योंकि क्या जी स्कीमों पड़े थे इनमें से आकर नहीं देखा उनको आज में पावर ना रहे गया ఈ అందాల జలపాతం గురించి ఇంకా చాలా విశేషాలున్నాయి. ఎత్తైన పర్వత శ్రేణుల మీదుగా ఈ వాగు కిందకి ప్రవహిస్తుంది కాబట్టి ఈ జలపాతాన్ని ఔషధ తీర్థం అని కూడా పిలుస్తారు. ఎందుకంటే ఔషధ గుణాలున్న మొక్కల మీదుగా ఈ నీళ్లు వస్తాయి కాబట్టి దీన్ని ఔషధ తీర్థం అని కూడా పిలుస్తారు.
ఈ జలపాతంలో స్నానం చేయడానికి వీలుగా మెట్లు కూడా ఉన్నాయి. తలకోన జలపాతాన్ని శిరోద్రోణం అని, తలకోన కొలనుని శిరోద్రోణ తీర్థం అని కూడా పిలుస్తారు. ఈ నీటిలో స్నానం చేస్తే రోగాలు నయమవుతాయని స్థానికుల విశ్వాసం. ఈ ప్రాంతానికి తలకోన అనే పేరు ఎందుకు వచ్చిందన్నది ఇందాక ఒక కారణం చెప్పుకున్నాం. అలాగే మరొక కథ కూడా ఉంది. కుబేరుడు అప్పు తీర్చడం కోసం ధనాన్ని కొలిచి అలసిపోయిన వెంకటేశ్వర స్వామి ఇక్కడికి వచ్చి తలవాల్చాడని, అందుకే ఈ ప్రాంతానికి తలకోన అని పేరు వచ్చిందని చెబుతుంటారు. ఆదిశేషుడు ఇక్కడ పర్వత రూపం దాల్చాడనే పురాణ గాథ కూడా ప్రాచుర్యంలో ఉంది. ఈ జలపాతం 60 మీటర్ల ఎత్తు నుండి ప్రవహిస్తూ ఉంటుంది. దీంతో ఏంటంటే ఆంధ్రప్రదేశ్, తెలంగాణ రాష్ట్రాల్లోనే ఎత్తైన జలపాతంగా ఇది గుర్తింపు పొందింది. ఈ తలకోన జలపాతం చూసేందుకు వచ్చే పర్యాటకులు మాత్రం తప్పకుండా మీతో పాటు నీళ్లు, ఆహారం తెచ్చుకోండి. ఎందుకంటే కింద నుంచి మనం పైకి వచ్చేసరికి ఆటోమేటిక్గా అలసట చెందుతాం. ఆ సమయంలో తప్పకుండా నీళ్ళు అవసరం అవుతాయి, ఆహారం కూడా. అందుకే మనం కింద నుంచి వచ్చేటప్పుడే నీళ్లు, ఆహారం తెచ్చుకోవడం మర్చిపోవద్దు. ఈ అందాల జలపాతం కింద స్నానం చేయడం మంచి అనుభూతినిస్తుంది. అయితే స్నానం చేసేటప్పుడు మాత్రం అత్యుత్సాహం చేయకూడదు. ఎందుకంటే ఆ కొండలపైకి ఎక్కాలనే తాపత్రయపడుతున్నారు కొంతమంది. ఆ కొండలపైకి ఎక్కితే నాచు పట్టేసి ఉంటాయి కాబట్టి జారిపడి దెబ్బలు తగిలే అవకాశం ఉంటుంది. అందుకని మనం చాలా వరకు సేఫ్టీ పాటిస్తూ స్నానం చేయడం ఉత్తమం. ఫ్రెండ్స్, ఈ జలపాతాన్ని ఎంతమంది చూసారో కామెంట్ చేయండి. అలాగే ఈ జలపాతం గురించి, ఈ ప్రాంతం గురించి నేను చెప్పని విశేషాలు ఏమైనా ఉంటే మీరు కూడా కామెంట్స్ రూపంలో తెలియజేయండి. లైక్ చేయడం మాత్రం మర్చిపోవద్దు. ఇలాంటి మరిన్ని వీడియోలు చేయడానికి నాకు ఉత్సాహంగా ఉంటుంది. లైక్ చేయండి, కామెంట్ చేయండి, షేర్ కూడా చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి. ఈ కార్తీక మాసంలో మీరు కనుక తిరుమల యాత్రకు వస్తే తప్పకుండా ఈ తలకోన ప్రాంతాన్ని సందర్శించండి. చాలా ఆహ్లాదంగా ఉంటుంది, మంచి ఎంజాయ్ చేయొచ్చు. బాహుబలి వాటర్ ఫాల్స్. బాహుబలి కొంచెం గ్రాఫిక్స్ చేశారు, ఇదైతే ఒరిజినల్. నాకు తెలిసి వర్షాకాలంలో అయితే బాహుబలిని మించి, అంతకు మించి ఉంటుంది ఈ వాటర్ ఫాల్స్. లొకేషన్ అంత బాగుంది. వాచ్ వచ్చింది. ఓకే ఫ్రెండ్స్, కిందకి దిగేసాం కొండపై నుంచి. వాటర్ ఫాల్ వాటర్ ఇక్కడ దాకా వస్తుంది. ఇది స్టార్టింగ్ పాయింట్. ఇక్కడ ఉసిరికాయలు దొరికినాయి, తింటున్నాం. పొల్లగా ఉందా? ఓకేనా? అంతా రాళ్ళు. వాటర్ ఫాల్స్ దగ్గర నుంచి వస్తున్న వాటర్ ఇలా వచ్చి ఇక్కడ ఆగుతుంది. ఇక్కడ ఏంటంటే స్విమ్మింగ్ పూల్లా కట్టారు. ఇక్కడ కూడా కొంతమంది స్నానాలు చేస్తున్నారు. తిరుమల నుంచి 75 కిలోమీటర్ల దూరంలో ఉంటుంది ఈ తలకోన ఫారెస్ట్, తలకోన వాటర్ ఫాల్స్. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని వీడియోలు చూడడానికి కోనసీమ కబుర్లు యూట్యూబ్ ఛానల్ను తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. లైక్ కొట్టడం మర్చిపోవద్దు, నన్ను ఎంకరేజ్ చేయండి. ఓకేనా?